اقرأ أخيا ورتل القرآن، اصدح بصوتك. بسم الله. الحمد لله رب العالمين، والصلاة والسلام على نبينا محمد وعلى آله وصحبه أجمعين، ومن تبعهم بإحسان إلى يوم الدين، أما بعد. އާދެ، ވަރަށް ގިނަ ފަހަރަށް ވަރަށް ގިނަ މީހުން ބުނޭ، ކީރިތި ޤުރުއާނަކު މިވެނި އެއްޗެއް ނެތޭ. ޙަދީޘްގަ މިހެން އޮތްކަމުގަ ވިޔަސް، ޤުރުއާނަކު މިހެނެއް ނެތޭ. އާދެ، ކީރިތި ޤުރުއާނުގަ ﷲ އަންގަވާފަ ވަނީ ކީކޭތޯ؟ އާދެ، ޙަޝްރު ސޫރަތުގެ ހަތްވަނަ އާޔަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވަނީ، وما آتاكم الرسول فخذوه. އަދި ރަސޫލު ތިޔަބައިމީހުންގެ ތެރެއަށް ގެންނެވި ކަންތައްތަކާ ތަކެތީގަ ފަހެ ތިޔަބައިމީހުން ހިފާށޭ. وما نهاكم عنه فانتهوا. އަދި އެކަލޭގެފާނު ތިޔަބައިމީހުންނަށް ނަހީ ކުރެއްވި ކޮންމެ ކަމެއް ތިޔަބައިމީހުން އެކަމެއް ނުކޮށް ހުއްޓާލާށޭ. އެކަމަކާ ދުރުހެލިވާށޭ. އެހެންވީމާ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް މަނާކުރައްވާފަވާ ކޮންމެ ކަމަކީ ޝައްކެއް ނެތް ގޮތުގަ ﷲ މަނާކުރައްވާ ކަންތައްތައް. އެހެނީ ﷲ ވަޙީކުރައްވާފަ ވަނީ ސޫރަތުއް ނަޖްމުގަ، وما ينطق عن الهوى. އަދި އެކަލޭގެފާނަކީ އަމިއްލަ ނަފްސަށް، ހަވާ ނަފްސަށް އެއްޗިހި ހައްދަވައިގެން ވިދާޅުވާ ބޭކަލެއް ނޫނޭ. إن هو إلا وحي يوحى. އެކަލޭގެފާނު އެ ވިދާޅުވަނީ، އެކަލޭގެފާނަށް އިއްވެވޭ ވަޙީ ކަމުގަ ނޫނީ ނުވޭ. މިހެންކަމުން، ﷲގެ ނަބީ މުޙައްމަދުން ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް އެކަލޭގެފާނު އަމިއްލަފުޅަށް އެއްޗިހި ހައްދަވައިގެން އުއްމަތުގެ މީހުންނަށް ކަންކަން ވާޖިބު ކުރައްވާ، ޙަރާން ކުރައްވަކާ، ޙަރާން ކުރައްވާ ނަހައްދަވާނެ. ޝައްކެއް ނެތް ގޮތުގައި ﷲގެ ޙަޟްރަތުން އެކަލޭގެފާނަށް އެންގެވުނު ގޮތް. މިހެންކަމުން އަޅުގަނޑުމެން ދަންނަންވީ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފަ ވަނީ ކީކޭތޯ؟ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފަވާ ކަމަށް ޞަޙީޙުލް ބުޚާރީގަ ރިވާވެގެން ވަނީ މިފަދައިން. 5590 ނަންބަރު ޙަދީޘްގަ ވާރިދުވެގެން ވަނީ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރެއްވި ކަމަށް، ليكونن من أمتي أقوام يستحلون الحر والحرير والخمر والمعازف. ތިމަންކަލޭގެފާނުގެ އުއްމަތުގެ މީހުންގެ ތެރެއިން އަދި ފަހުން ބަޔަކު ފާޅުވާ ހުއްޓޭ. އެއުރެން ޒިނޭޔާ، އަދި ފިރިހެނުންނަށް ފަށުއްވާ، އަދި ބަނގުރަލާ މިއުޒިކުގެ ސާމާނު ހުއްދަ ކުރާނެތެ. އެހެންވީމާ، ﷲ ޙަރާން ކުރައްވާފަވާ ޙާލުގަ އެކަންތައްތައް ހުއްދަ ކުރާ ބަޔަކު ތިމަން ކަލޭގެފާނުގެ އުއްމަތުގެ މީހުންގެ ތެރެއިން އަދި ފަހުން ފާޅުވާ ހުއްޓޭ. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް މި އަންގަވަނީ. ޝައްކެއް ނެތް ގޮތުގަ އަޅުގަނޑުމެންނަށް މިފަދަ ޒަމާނެއްގަ އެބަ ފެނޭ މީހުން ބުނާތީ އެބަ އަޑުވެސް އިވޭ. މިއުޒިކް ޙަލާލޭ، ކަލޭ މިއުޒިކް ކުޅޭށޭ. މިއުޒިކަކީ ހަމަ ވަރަށް ރަނގަޅު އެއްޗެކޭ. އެހެން ނަމަވެސް ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް އަންގަވާފަ ވަނީ އެއީ ހުއްދަ އެއްޗެއް ނޫނޭ، އެކަން ހުއްދަ ކުރާ ބަޔަކު ފަހުޒަމާނުގަ ފާޅުވާނެތޭ. ދެން ފަހެ އެކަލޭގެފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ ބަސްފުޅު ތެދުވެއްޖެ. މި ފަހުޒަމާން، މި ޒަމާނުގަ ޝައްކެއް ނެތް ގޮތުގަ އެކަން ޙަލާލު ކުރާ ބަޔަކުވެސް އަޅުގަނޑުމެންގެ އުއްމަތް މިވަނީ ދެކެން ފަށާފަ. އެހެންވީމާ އަޅުގަނޑުމެންނަށް މިއިން އެނގެނީ ފަހުޒަމާން ވެސް ގާތްވަމުން ދާކަން، އަދި ﷲ ޙަރާން ކުރައްވާފަވާ މިހިރަ މިހިރަ ކަހަލަ ކަންތައްތައް ވެސް ޙަލާލު ކުރަމުން ވެސް ދާކަން. އާދެ، އަލްއިމާމް އިބްނު މާޖަހް ރިވާކުރެއްވި އެހެން ޙަދީޘެއްގަވޭ، ليشربن ناس من أمتي الخمر. ތިމަންކަލޭގެފާނުގެ އުއްމަތުގެ މީހުންގެ ތެރެއިން ބަޔަކު މީހުން ހަމަ ކަށަވަރުން ވެސް ބަނގުރާ ބޯނެތޭ. يسمونها بغير اسمها. އެއުރެން އޭގެ އަސްލު ނަން ނޫން އެހެން ނަމެއް އެޔަށް ކިޔާނެތޭ. يعزف على رؤوسهم بالمعازف والمغنيات. އެބައިމީހުންގެ ބޯތައްމަތިން މިއުޒިކުގެ ސާމާނުތަކުން މިއުޒިކް ކުޅެ ހެދޭނެތޭ. އަދި ލަވަ ކިޔާ ކަސްބީ އަޅު އަންހެން ޖާރިޔާއިންތައް އެތާނގަ ބައިތިއްބޭނެތޭ. އެއުރެން އެގޮތުގަ އެތަނުގަ ތިއްބާ، يخسف الله بهم الأرض. ﷲ ތަޢާލާ އެއުރެން އެތިބި ބިންގަނޑު ކަނޑުއްވާ އަޑިއަށް ގަނބަވާ ހުއްޓޭ. ويجعل منهم القردة والخنازير. އަދި އެއުރެން ކުރެ އަނެއްބަޔަކު ރާމާމަކުނުތަކަކާ އޫރުތަކަކަށް ސިފަ ބަދަލު ކުރައްވާ ހައްދަވާނެތޭ. އެހެންވެ މީގެން އެނގެނީ ފަހު ޒަމާނުގަ މީހުން ބަނގުރާ ނޫން ކޮންމެސް އެހެން ނަމެއް އެޔަށް ކިޔާގެން، އެއީ ހަމަ ޙަލާލޭ، ޙަލާލު އެއްޗެކޭ، ތިމަންނަ މި ބޮނީ ޙަލާލު ބުއިމެކޭ ކިޔާގެން، އެފަދަ ބުއިންތައް ބޯނެ ކަމަށް. ހަމަ އެހެންމެ ލަވަޔާ މިއުޒިކް ކުޅުމަށްޓަކާ ޒާތް ޒާތުގެ ސްޓޭޖްތަކާ އެއްޗިހި ހަދާގެން، ލައިވް މިއުޒިކްތައް އެބައިމީހުންގެ ބޯތައްމަތިން ފޮނުވާގެން، މިތާނގަ ﷲ މަތިން ޣާފިލްވެފަ މިއުރެން ތިއްބާ، ﷲގެ ކޯފާޔާ ޢަޒާބު އެއުރެންގެ މައްޗަށް ފޮނުއްވާނެކަން. ދެންފަހެ އެބައިމީހުން އެތިބި ބިންގަނޑު ކަނޑުއްވަވާ އަޑިއަށް ގަނބަވާނެ. އަދި އަނެއްބަޔަކަށް ވާގޮތަކީ އެބަޔަކު ރާމާމަކުނުގެ ސިފަޔަށް އެއުރެންގެ ސިފަ ބަދަލުވާނެ. އަދި އަނެއްބަޔަކަށް ވާގޮތަކީ އެއުރެންގެ ސިފަ ޝައްކެއްނެތް ގޮތުގަ އޫރުތަކަކަށް ބަދަލުވެގެން ދާނެ. އެހެންވީމާ މީ ބިރުހުރި ކަމެއް. ޝައްކެއްނެތް ގޮތުގަ ނުހަނު ބިރުހުރި ކަމެއް. މިކަހަލަ ކަމެއް އަތުވެއްޖެ ނަމަ، އެކަމުގެ ހުރި ބިރުވެރިކަމާ ކުރިމަތިލާން ޖެހޭނީ. ޝައްކެއްނެތް ގޮތުގަ އެފަދަ ކަމެއް އައިސް ކުރިމަތިވެއްޖެ ކަމުގަ ވާނަމަ، އަޅުގަމެންނަށް ހަދާނެ ގޮތެއް ނޯންނާނެ. އަދި ދެން ކިޔޭނެ އެއްޗެއް ނޯންނާނެ. ޤުރުއާނަކު ނެތޭ، ޙަދީޘްގައޭ އޮތީ. ތިމަންނަޔަކަށް ނޭނގޭ. އޭރު ތިމަންނަ ހީކުރީ ޙަލާލު ވާނެ ކަމަށޭ. ތިމަންނަ ހީކުރީ މިވެނި ކަމެއް ކުރުން ރަނގަޅުވާނެ ކަމަށޭ. ދެނެއް އެހެން ބުނެވޭކަށް ޖާގައެއް ނޯންނާނެ. އޭނަ އޮންނާނީ މަރުވެފަ. ނުވަތަ އޭނަގެ ސިފަ އޮންނާނީ ބަދަލުވެފަ. ބިންގަނޑު ކަނޑައިގެން އަޑިއަށް ގެނބިފަ އޮންނާނީ. لنحس في أعماقنا، أعماقنا الإيمان.